ఇంతకీ ఈ ఎరైటీ పోటీ ఏందో మీరేమైనా ఎక్స్పెక్ట్ చేశారా? చేయకుంటే చెప్తా వినండి. మన పొలిటీషియన్స్ కి ఎరైటీగా ఈ సంక్రాంతికి ముగ్గుల పోటీ పెట్టా. మనసులో లేందే మాటైనా బయటికి రాదంటారు. జమ్మలకిడి పమ్మలాగా మన పొలిటీషియన్స్ ముగ్గులేస్తే ఎట్టా ఉంటుందో ఊహించుకోండి. ఫస్ట్ కంటెస్టెంట్ గా కేసీఆర్ ని పట్టుకొచ్చా. ఎవరెవరు ఏం ముగ్గు వేశారో దాని ఉద్దేశం ఏందో చెప్పాలని కూడా కండిషన్ పెట్టా. కేసీఆర్ వేసిన ముగ్గు ఏందో ఇప్పుడు చూద్దాం. హలో కేసీఆర్, ఏందిది ముగ్గేయమంటే మ్యాప్ వేసావేంది? అరే పండగ పూట పరిచయం చేస్తావేందా మామ? నాకు తెలియకర్తా గది చూస్తే తెలియదా? 10 సుక్కల ముగ్గు గెంతగానం తెలియకుంటే ఇట్లా 10 సుక్కల ముగ్గా? సొక్కల చుట్టూ తెలంగాణ మ్యాప్ ఉంది గానే ముగ్గాడుంది. ఇగో నువ్వు పరిచయం చేయకు, నన్ను గిట్లా పరిచయం చేయకు. 10 సుక్కలు మా జిల్లాలో ఎట్టుకోతారు. చుట్టూనది తెలంగాణ ముగ్గు గంతే. మరి మధ్యలో ఏంది అంత పెద్దగా పెట్టావు? ఏందది? అరే ముగ్గు మధ్యలో ఏముంటది రవి? గొబ్బెమ్మ ఉంటది, గదే మా గొబ్బెమ్మ. అది గొబ్బెమ్మలా లేదు, దాని తల్లో జేజమ్మలాగా ఉంది. ఆ గొబ్బెమ్మ సంగతి ఏంది? ఈ కేసీఆర్ చేసే ప్రతిదానికి ఒక మీనింగ్ ఇట్లా ఉంటది. ఆ మీనింగ్ ఏందో చెప్పొచ్చుగా. గా గొబ్బెమ్మలే ట్యాంకు పడతానా ఆకాశ ఆర్మాలి. వామ్మో, నీ ముగ్గులో ఎంత డెప్త్ మీనింగ్ ఉందా? సరేగానే పక్కన మెకన్నాస్ గోల్డ్ ముగ్గు అని రాశావు. అరే నీకు గోల్డ్ అంటే కూడా అర్థం కాకుంటే ఎట్లా రవి? తెలంగాణ అంటేనే బంగారు తెలంగాణ, దాని డిజైన్ ముగ్గే గివి. గా చంద్రబాబు లెక్క మేము వేరే దేశాలతోని మ్యాపులు గిట్ల గీయించుకోం, మాస్టర్ ప్లాన్ ముగ్గులు గిట్ల వేయించుకోం. మా మ్యాపులు మేమే గీసుకుంటాం, మా ముగ్గులు మేమే గీసుకుంటాం. గంతగానే నిలవరా? ఇదో చూడరాబాయ్ మామ, ఈ ముగ్గుల పోటీకి నేను రావద్దే అనుకున్నా. ఏదో నువ్వు పాత దోస్తాంతో పిలిచినావని రెస్పెక్ట్ తోనే వచ్చిన. కొంచెం అర్థం పర్థం ఉండాలి. నువ్వు బతుకమ్మల పోటీ గిట్ల వెళితే జబర్దస్త్ బతుకమ్మ గీసేటోని. గా బతుకమ్మలదైతే మా పండుగ, ఈ సంక్రాంతి ముగ్గులదైతే గా ఆందోళన పండుగ. దీనికి నన్నెందుకు పిలిచినారు నాకు జరగకట్ట. ఇగో నువ్వు కూర్చొని ముచ్చట చెప్తావు, నేను ఇక్కడనే నిల్చొని మాట్లాడతావునా? నీ లెక్క నేను ఇక్కడే కూకుంటే మా తెలంగాణకు బంగారు పూత ఊసుడు గిట్లా లేట్ అవుతుంది. గందుకని నేను గిట్లా పోతా ఉన్నా. ఇక మా తెలంగాణ వాళ్ళందరికీ పండుగ శుభాకాంక్షలు గిట్లా చెప్తా ఉన్నా.